이거 고양이 아니고 마우스입니다. 아코 마우스인데 타오바오에서 11,000원에 해외 직구로 구매했어요. 패키지 안에는 마우스와 마우스를 담을 수 있는 파우치, USB 동글, 그리고 설명서가 들어있었어요. 이 고양이 마우스의 장점을 말하자면 무선이라 움직일 때 제한이 없고 깔끔하게 작업 공간을 유지할 수 있어요. 그리고 뭐니 해도 가장 큰 장점은 귀엽다는 거죠. 말 그대로 귀염뽀짝한 고양이 얼굴과 클릭이 되는 고양이 귀, 그리고 뽀얀 고양이 뽕, 아니 고양이 줄무늬가 포인트예요. 다양한 색상도 있어서 치즈 야옹이 말고 핑크 야옹이나 회색 야옹이도 있으니까요. 마음에 드는 야옹이로 입양하세요.